আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আজি অনরাল্লাই হনঅ রেসিপি শেয়ার গইত্তাম ন, আজি আঁরাল্লাই বিকাল বেলা এত মজার মজার হানা হনে ফাটাইয়ে এগিনি শেয়ার গইজ্জুম। তাও যদি অয় আবার নিজর ফছন্দ, তইলে তো আর হনঅ হতাই নাই। তই বিকাল বেলা দেইদ্দি হঠাৎ গরি আঁর বড় বাড়িত্তুন বউত হানা ফিনা ফাটাই দিয়ে আম্মু, আর এই রান্না বান্না বেক গইরগে দে ভাবি। আর এহন তো মহরমর মাস চলের, অনরা জানন, তো মহরমর ফরই ফাটাইয়ে। ইন্দি দেশি কুরর আস্ত দুরুস ফাটাইয়ে, ইবারে তো আঁরা দুরুসই হই, তারপর ইন্দি মুরগির মাংস দিয়েরে আলু ফাটাইয়ে, তারপর ফাটাইয়ে খিচুড়ি ভাত। যদিও বা খিচুড়ি ভাত ইবা নিজে একদম বউত কিছু দে, নারকেল, বাদাম, মানে একদম মানে 70 দানা ভাত যিবা হয় একদম সেম, খিচুড়িত্তুন তবে একটু আলাদা, যারা হন তারা তো জানন। তারপর ইন্দি ফাটাইয়ে গরুর মাংস, আর এই খিচুড়ি ভাত ইবা কিন্তু বউত মজা, আবার বউত জনে কিন্তু এই ভাতই পছন্দ ন গরে। বিশেষ গরি অনরার ভাই এক্কানা হম পছন্দ গরে, ইবাল্লাই বুলি আঁই ঘরত মহরমর সময় এরকম গরি 70 দানা দি ভাত রাঁধি ন ফারি, এনে নরমাল খিচুড়ির মতো গরি রান্না গরি ফাতিয়া দি। আঁর তো এই ভাবির আতর খিচুড়ি আঁর বেশি পছন্দ। আম্মু ফাটানোর কিছুক্ষণ ফরে দেহিদ্দি আঁর ননদ সহ বউত হানা ফিনা ফাটাই দিয়ে, ফুলও ফাটাইয়ে, মুরগির মাংস, ডিম, তারপর আরুগ্গো ফাটাইয়ে ছাগলর বিরিয়ানি। তো আঁই তো দেহি অবাক অই গেইয়ি, মানে বেগ্গিন হানা একদিনে আঁরাল্লাই চলি আইস্যে। এই হানাগিন আঁর ননদ সর ফোয়ার বাড়িত্তুন আইস্যে, মানে আঁরা বেয়ার বাড়ি হানা, আর এই বিরিয়ানি ইবা আঁর ননদ সর ফাটাইয়ে। বেগ্গিন হানাই আছিল বউত মজা, তাও আবার নিজর পছন্দর, দেহিয়েরে তো আরো বেশি ভালা লাইগ্গে। তা আজি ছোড উগ্গো ভিডিও অনরাল্লাই শেয়ার গইজ্জি, অবশ্যই কমেন্ট গরি জানাইবেন অনরাত্তে কিরকম লাইগ্গে। অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, আল্লাহ হাফেজ।